안녕하세요. 롤러스케이트 팩토리 매니저 만결입니다. 지금 이전에 말씀드린 것처럼 19시, 그러니까 저녁 7시, 지금 시작 7시거든요. 그래서 지금 바로 이벤트 추첨을 시작하도록 하겠습니다. 이번 롤딩 영상 이벤트는 총 저희 카페 회원님이 총 33분이 참여를 해주셨습니다. 너무 감사드리고요. 이번에 이벤트에 받을 선물은 팔클락 화이트 골드, 최근 NRS에서 새롭게 출시한 제품이고요. 그 화이트 골드 컬러 자체가 너무 화려하고도 아주 고급스럽게 나온 정말 멋진 제품이었습니다. 그럼 한 분 한 분 닉네임을 올리면서 이벤트 추첨을 시작하도록 하겠습니다. 지금 닉네임 들어가는 순서는 헤르메스님이 먼저 이렇게 기록이 되는데요. 이거는 이번에 이벤트 신청하신 분, 영상을 올리신 분 중에 그 역순으로, 그러니까 마지막에 헤르메스님이 가장 마지막에 했었거든요. 그래서 헤르메스님부터 시작을 해서 역순으로 일단 순서를 정해서 추첨을 진행하도록 하겠습니다. 야무치님, 아몬드 봉봉님, 그리고 뮤직, 징님, 그리고 고기사장님, 발광머리 앤, 바다거북이님. 지금 총 33분이 이번에 이벤트에 참여를 해주셨기 때문에 조금 시간이 좀 걸리니까 조금 기다리시는데 조금 힘들더라도 한 분 한 분 닉네임 올라오시는 거를 좀 봐주셨으면 감사하겠습니다. 지연지수 아빠님, 락앤롤님, 롤스카우트님, 롤스카우트님, 야리타임님, 차일드님, 그리고 KS 블루 14님, KS 블루 14님, 포항 폰널 권사장님, 폰널 권사장님, 양주 유니맘님, 모찌롤님, 후진 불가님, 소망님, 롤먹님, 한길 시스템님, 프레미님, 노을님, 하록 선장님, 큰대 이룰성님, 큰대 이룰성님,
알리카오님. 네, 지금 이제 마지막으로 3분 남으셨습니다. 그리고 이게 추첨에 당첨되신 한 분께서는 제가 그 카페에서 쪽지로 그 이벤트 상품을 받으실 락스테디 이벤트 상품을 받을 수 있는 쪽지를 보내드리도록 하겠습니다. 그러면 쪽지대로 저한테 연락을 주시면 됩니다. 마지막 대마녀님. 네, 너무 많이 기다려주셨습니다. 그럼 지금 바로 한 분 추첨을 하도록 하겠습니다. 네, 어느 분이 이번 8클락 화이트 골드 와이드 제품을 받으실지 한번 추첨해 보겠습니다. 네. 네, 포롤사 리더님 축하합니다. 이번 롤딩 영상 이벤트에 8클락 화이트 골드 받으실 포롤사 리더님, 네, 축하드립니다.